ฝนแรกมาอึ่งก็ออกครับ ถือว่าฝนตกแฮงพอสมควร อึ่งหวายเอฟซี นี่ครับ เบิ่งครับ ไฟอยู่รอบๆ นะครับ หวังว่าเอฟซีจะเห็นเนาะนี่ ดวงไฟเพิ่นนี่ มีแต่คนออกมาหาจับอึ่งเอฟซีเอ้ย เอามาเบิ่งมาหากับบ่าวหมูกันครับ ว่าจะได้จะหลายบ่เอฟซีมื้อนี้ นี่ครับ ตัวที่สองครับ ตามมาติดๆ ภาพอาจจะบ่นิ่งเด้อเอฟซีเด้อ ใส่ว่าจั่งใดเนาะ เทิงถือกล้องถ่ายไปนำครับ มื้อนี้สาวน้อยบ่ออกมานำครับ นี่ครับ มาบ่าวหมูผู้เดียวเลย เอามาเบิ่งมาหากันเอฟซี คันหมานก็สิได้ถ่ายเบิ่งเรื่อยๆ แล้วครับผม นี่ครับเอฟซีครับ พ้ออีกแล้วครับ เป็นอึ่งหวายครับ แต่ว่าเขาออกจากรูแล้วนะครับผม เดี๋ยวเราถ่าเบิ่ง เผื่อจะเจอตัวที่กำลังโผล่ขึ้นจากดินเอฟซีนะ นี่ครับ กำลังโผล่ขึ้นจากดินครับเอฟซี เห็นบ่ครับนี่ นี่กำลังโผล่ขึ้นจากดินเลยนี่ นี่รูเขาครับนั่น ถอยตัวลงแล้วเอ็น ต้องโกยทันเอฟซี บ่ทันเขาไปเร็วนะครับผม ไปไกล นี่ครับ ตัวใหญ่เลยตัวนี้ โอ้ งามๆ เลยเอฟซีเอ้ย สุดยอด หากันต่อครับ มันหมาน เอาละครับเอฟซีครับ แมงเม่าออก อึ่งก็ออกคือกันล่ะเอฟซี บ่ทันได้ใส่ถุงอยู่ เห็นอีกแล้วต่อ เห็นตัวอีกแล้วนี่ เห็นบ่ครับเอฟซี นี่บ่าวหมูบอกว่าเขาจะลงฮูครับนี่ นี่ครับ ฮูเขา นี่ ถือว่าฝนตกแฮงนะครับผม อึ่งออกได้ แสดงว่าฝนตกแฮง นี่ครับ ต้องฟ้าวโกยเอา บ่ทันเขาสิไปไกลนะครับเอฟซี เอา มันหมานครับ มันหมาน เอฟซีเอ้ย ออกมาง่อยตรงโมงแล้วครับนี่ ออกจากฮูเรียบร้อยครับนี่ เห็นบ่ครับ ง่อยตรงโมงเลยนี่ มีอีกบ่ อึ่งออกบ่ทันหลายครับเอฟซีครับ คนน่าจะหลายกว่าอึ่งมื้อนี้ เอา ลุ้นกันต่อ หากันต่อครับ เอาอีกแล้วเอฟซีครับ เห็นแล้ว ตาเหลี่ยมมองๆ แล้วครับผม นี่ เห็นบ่เอฟซี นี่ครับ เฮ้อ ตาเหลี่ยมมองๆ บ่นี่ นี่เขาออกจากฮูเร็วนะครับ นี่ สุดยอดเลย อยากพ้อแบบซอบลาบนะเอฟซี ให้เอฟซีได้เบิ่งแบบจุใจกันไปเลยครับ เอ้า พ้ออยากจะถ่ายเบิ่งอีกแล้วครับเอฟซีครับ พ้ออีกแล้วครับผม อึ่งหวาย นี่ครับ ลายเขา เห็นบ่ครับเอฟซี ลาย เขาออกมารอกินแมงเม่าครับ แมงเม่าตอนนี้ก็บินหลายเอฟซี แมงเม่าก็ออกหลาย บินหลาย อ่ะ หมานแล้วเอฟซีเอ้ย เอา เบิ่งมาลุ้นกันต่อครับ นี่ครับเอฟซีครับ ตัวนี้กำลังขึ้นจากรูเลยครับ เห็นบ่ครับนี่ กำลังขึ้นจากฮูจากขวยเลย นั่นครับ ถอยเข้าไปแล้วนั่น เห็นบ่ครับนั่น เออ เห็นบ่เอฟซี เฮ็ดหน้าสะแวอยู่ โกยเอาตัวครับ มุดลงดินจั่งซี้ โกยเอา นี่ ถือว่าตัวใหญ่เลยนะครับผมนี่ เป็นอึ่งหวายตัวใหญ่เลยเอฟซีนี่ รุ่นนี้ งามๆ เลย เด็ดแฮง หากันต่อครับผม มันหมานครับมื้อนี้ พ้ออีกแล้วครับเอฟซีครับ นี่ครับ งามๆ เลย ตัวบ่ใหญ่ปานใดครับ ปานกลาง คันให้เว้าก็เว้าซื่อๆ เนาะเอฟซีเนาะ สำหรับอาหารป่าอาหารดงนี่ คันกินเทื่อแรกครับ มันแซ่บอีหลี บ่ว่าสิเมนูใดเอฟซีเอ้ย คันหาได้เทื่อแรกครับ ของฤดูกาลนี่สุดยอดเท่านั้น คันบ่ได้หลายบ่มีขายนะครับผม กินอย่างเดียวครับเอฟซี สุดยอด หากันต่อครับเอฟซีครับ อันนี้ก็อึ่งคือกันนะครับผม แต่ว่าอึ่งคนละชนิดนะครับ อันนี้เขาเอิ้นอึ่งยางนะครับผม ที่มันฮ้องอึ่งอ่าง อึ่งอ่างนั่นแหละครับ ตัวนี้คืออึ่งยางครับ คันจับนี่มือเฮาจะติดครับ จะมีเมือก มีความเหนียวติดมือครับเอฟซี แต่ก็แซ่บคือกันครับ เอาครับผม โอ้ จะไปใส่ล่ะ เอา ลุ้นกันต่อครับผม เห็นบ่เอฟซี เนี่ย เห็นอึ่งบ่ครับตอนนี้ เฮ้อ กำลังโผล่ขึ้นจากขี้ดินครับนี่ หัวพะล้ออยู่นี่เอฟซี เบิ่งนี่ เห็นบ่ครับ เบิ่งขาหน้าเขา เฮ็ดคือบ่เอฟซี เบิ่ง เฮ้อ เหลือใจเนาะ เบิ่ง เบิ่ง เบิ่งครับ ถอยลงไปละ เฮาโกยเอาจั่งซี้เลยเอฟซี ตัวใหญ่นะครับผมตัวนี้ ค่อนข้างจะไปทางตัวใหญ่ เด็ดเด็ด อึ่งกำลังเริ่ม สิออกครับ ซุมออกก่อนก็มีครับ หากันต่อครับผม นั่งโคโม่คืนมาเจ้าเบิ่ง พุงเขาออกข้าง เอฟซี เห็นบ่ครับนี่ พุงออกข้าง โอ้ โอ้ คุบอึ่งเหรอ เอฟซี อะไรคุบอึ่ง นี่ครับ โอ้ โดดย่อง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 เลย ยะ บ่ธรรมดา โดดเร็วคือกันเด้อ เอฟซี เอ้ย ถึงสิโดดบ่ไกลคือกบ แต่ว่าเขาไปทีๆ ครับ แต่ว่าไปเร็วคือกัน เอา หากันต่อครับ ขนาดจิ๋วครับผม เอาคือเก่าละ เปิดฤดูกาล ต้องได้กินได้ซิมไปก่อนแหละครับผม ของแซ่บ อึ่งหวายหน่อยครับ สุดยอด นี่ เอ้ย คักบ่ เด็ด หาต่อครับ นี่ครับ เอฟซี ครับ เห็นบ่ครับ ขึ้นมากับข้างต้นมันเลยครับ เอฟซี ถอย ถอย ลงแล้ว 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 นี่ครับ ดักไว้จังซี่ครับ เห็นบ่ครับ เอาดากดันดึกดึกดึก ลงไปเลยก็ได้ครับ มัน อย่าว่าเด้อ ดากดันน่ะ นี่ หมานแล้ว เอฟซี ได้ต้มได้ป่นแท้ๆ ละมื้อนี้ อึ่งยางครับ หรือว่าอึ่งอ่างนั่นแหละ เอฟซี นี่ครับ อึ่งอ่าง เพิ่นว่า คันอีสานบ้านเฮาก็เอิ้นอึ่งยาง จับแล้วจะเหนียวมือครับนี่ ตัวค่อนข้างจะใหญ่เลยครับ เฝ้าต้นยางกินแมงครับผม ปึ๊บ นี่ ใส่ถุง อ่ะ ติดตามกันต่อครับ ตัวนี้บ่แม่นอึ่ง เอฟซี เขียดอีโม่ครับ เขาเอิ้นเขียดอีโม่ นี่ครับ เออ ตัวใหญ่คือกันเด้ เอฟซี บ่แม่นตัวน้อย อึบ นี่ครับ ได้แต้ม เอาครับผม นี่อีก พ้ออีกแล้วตัวหนึ่ง น่าจะเป็นอึ่งครับตัวนี้ น่าจะเป็นอึ่ง อึ่งหวายหน่อยบ่ โอ้ย ง่อย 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 โอ้ บ่น้อยเด้ เอฟซี ตัวใหญ่คือกันครับ เห็นบ่ครับ เอฟซี ง่อยหยาอยู่ คือว่าไต่อึ่งนี่บ่ต้องย้านนะครับ ว่าเขาย่างไปก่อน บ่ต้องย้าน เพราะว่าอึ่งเขาออกเรื่อยๆ ครับ เห็นบ่ เอฟซี ง่อยต้องมองอยู่นี่ครับ นั่นน่ะ บ่หมูคือหยาม มันยังขาจับหยามนำอยู่ เอฟซี เอ้ย นี่ ออกบ่หลายครับ แต่ว่าพอได้จับเรื่อยๆ เอฟซี พอได้อยู่ได้กิน มหกรรมจับอึ่ง ฝนตกเทื่อแรกครับ 8 เมษา 2566 เออ ตกแฮง อึ่งออก แมงเม่าออก เอฟซี เอา มาเบิ่งมาลุ้นกันต่อครับผม นี่ครับ อีกตัวหนึ่งครับ กำลังโผล่จากดิน เอฟซี โอ้ ใส่ละ ใส่ละ โอ้ ลงลึกนะครับผม เร็ว ค่อนข้างจะเร็วเลย เกือบละ เกือบโกยบ่ทันนี่ พ้ออีกตัวครับ จะเป็นอึ่งยางหรืออึ่งหวาย เอฟซี อึ่งยางน้อยครับผม อึ่งยางน้อย เอา เอา ได้บ่พอต้ม เฮาก็เอาไปป่น เอฟซี ป่นแซ่บคือหยังนี่อึ่ง เบิ่งกันต่อ ลุ้นกันต่อครับ อึ่งยางอีกโตครับ เอฟซี ครับ อึ่งยางอีกโต โตกำลังงามครับ กำลังเริ่มใหญ่แฮง กลางๆ เลยครับนี่ ไปทางใหญ่ เอาครับผม นี่ เอา หากันต่อ เอฟซี เอ้ย เอาครับ เอฟซี ครับ ตอนนี้บ่าวหมูกะได้ออกมาจากหมายไต่อึ่งแล้ว เอฟซี นี่ครับ ผลงาน คันต้มกะกำลังแซ่บครับ กินแบบกำลังแบบเสียดายนะ เอฟซี แบบกิน เอ๊ะ เบิดเร็วประมาณนี้นะครับ แบบแจะปากตามนะ เอฟซี นี่ คันป่นกะได้สองมื้อครับ ขังป่นได้สองมื้อกะโอเคแล้วครับผม สำหรับเปิดฤดูกาลไต่อึ่งจับอึ่งปี 2566 ครับ ฝนตกวันที่ 8 เมษา 2566 เอฟซี เอ้ย เออ นี่ครับ หมานคือเก่า เอฟซี เอ้ย บ่าวหมูนั่น หากินหยังก็พอได้กินดอก ว่าจังซั่นติ ย้อนว่าจั่งใด ฮู้หมาย ฮู้หมายฮู้หม่องกะ อันที่ฮู้หมายฮู้หม่อง โอ้ อึ่งกะตก โทรศัพท์กะตก เอฟซีเอ้ย เป็นหยังค่อยว่าฮู้หมายฮู้หม่องว่าติ เอฟซีครับ กะย้อนว่าลุงเพิ่นพาหาเนาะ นี่ครับ เพิ่นพาหาก็เลยฮู้จุดฮู้หมาย ก็เลยพอได้อยู่ได้กินสำหรับอึ่ง เอฟซี นี่ครับ เอ้ย เด็ดเด็ด เอาไว้ส่ำนี้แหละครับ ฝากไว้ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องลำน้ำอีสาน เอฟซี เป็นกำลังใจให้บ่าวหมู สาวน้อย แล้วก็ทีมงานต่างๆ ครับ ที่หว่านแห พ่อใหญ่ท่าน พ่อเฒ่าครับ หรือว่าพ่อใหญ่อุ่น น้องชายพ่อเฒ่า หลายๆ ท่านแหละครับผม ฝากไว้ส่ำนี้แหละครับผม